안녕하세요, 지툰TV입니다. 오늘은 200F 작업 현장을 좀 나와봤습니다. 오늘 사장님께서 현장에서 일하신다 그래서 저희 200F가 어떻게 사용되고 있는지 살펴보러 왔습니다. 함께 보시죠. 안녕하세요, 사장님. 네, 안녕하세요. 네, 반갑습니다. 예, 오늘 작업은 어떤 작업하고 계시는 거예요? 여기 전등 설치랑 전선 연장하고 있습니다. 아, 이 창고에 LED 등을 더 추가로 설치하시는 작업하시는 건가요? 네네, 맞습니다. 예. 사장님, 이런 작업할 때는 그 창고 내에서 실내 작업할 때는 어떤 점에 좀 유의해서 작업하시나요? 일단 작업자분들께서 위에 계시니까 네네. 이제 안전상으로 이제 안전고리 착용이라던가 추락사고 대비하셔야 되고요. 예, 예. 천장이 있으니까 이제 네네. 압축사고 같은 게 많이 유의하면서 작업을 하셔야 될 것 같습니다. 모기의 작업하고 틀리게 실내 작업이니까. 네네. 그거 좀 조심하셔야 되겠네요. 네, 그렇습니다. 그 작업자분들께서 안전장비를 잘 구비하시고 작업을 하셔서 사장님 작업도 너무 저도 잘하시는 것 같은데 200F를 지금 이제 사용하신 지가 얼마나 되신 거죠? 지금 거의 한 3주, 2주 정도 되는 것 같습니다. 그 기존에도 장비를 운영하셨을 텐데 네네. 그전 장비하고 그 200F 써보신 소감 어떠신지? 일단은 기존 장비보다 이제 작동감이 너무 깔끔해서 좋고요. 네. 그 다음에 너무 스윙할 때마다 안정성이 있어가지고 네네. 이제 작업자분들도 되게 만족하시면서 사용하고 계시는 것 같습니다. 기존에는 또 저희 회사 제품을 쓰셨던 건 아니시죠? 인터넷. 네네, 그렇습니다. 하이드 장비하고 비교하셨을 때 네네. 작동성 저희가 정말 신경 많이 썼거든요. 네네. 작업 방법은 어떠세요? 작업 반경도 너무 넓고, 일단은 이제 측면 작업할 때 그 붕대가 2단으로 나오는 것 때문에 타사랑 다르게 이제 아웃트리거가 이제 2단으로 나오길래 깜짝 놀랐는데, 작업 반경도 너무 넓고 이제 무엇보다 작동감이 너무 좋아서. 네네. 감사합니다. 네네. 사장님 너무 잘 쓰고 계셔서 제가 좀 작업하는 거 좀 지켜보겠습니다. 네. 거기 안 되게. 네. 감사합니다. 네, 감사합니다.